ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޯދައަށް ތައްޔާރު މި ނަމުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖަށް ޓީވީ ތަކުން ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ރޭޑިއޯ މެދުވެރިކޮށް މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ މުހިއްމު ބައިތަކާގެން، މުހިއްމު މައުލޫމާތުތަކާގެން ކުރިއަށް ދިއުމުގެ ކުރިން، ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ރޭޑިއޯ އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް މި ފެށުނު ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހްނިޔާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. އަދި އަޅުމެންގެ މިރޭގެ މި ޚާއްޞަ ކަވަރޭޖް ނުވަތަ ރޯދައަށް ތައްޔާރު މި ޕްރޮގްރާމަކީ މި ރަމަޟާން މަސް ފެށުމާ އެކީގަ އަދި ރަމަޟާން މަސް ފެށެން ވާއިރަށް ސަރުކާރުން ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަދި ހަމައެހެންމެ ކާބޯތަކެތީގެ ގޮތުން ކަމުގަ ވިޔަސް އަދި އެހެނިހެން ގޮތްގޮތުން ވިޔަސް، ރަމަޟާން މަހަށްޓަކާ ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ރާއްވަވާފައިވާ މުހިއްމު ކަންތައްތައް، އެ ކަންތައްތައް ލުއިފަސޭހަ ގޮތަކަށް އެ ނިޒާމް ބައްޓަން ކުރެއްވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުން. އެގޮތުން މިރޭގެ މި ޚާއްޞަ ކަވަރޭޖްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ ޝިމާދް އިބްރާހިމް އަދި އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ވަޒީރު މުޙައްމަދު ސަޢީދު. ދެން އޭގެ ޖެހިގެން އެ އިންނެވީ އެމްޕީއެލްގެ ޗީފް އޮޕަރޭޓިން އޮފިސަރ އިލްޔާސް މުޙައްމަދު، އެމްއޭސީއެލްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ލަތީފް އަދި ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ކަސްޓަމްސް އަބްދުﷲ ވަހީދު. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަދި ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ރަމަޟާން މަހުގެ ތަހްނިޔާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން އިނގޭތޯ. މި އަޅުމެންގެ މި ކަވަރޭޖް ފެށުމުގެ ގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސަޢީދަށް ފުރުޞަތު އަރުވާނަން. ކޮބައިތޯ އަޅުގަނޑުމެން ރޯދައަށް ތައްޔާރު މި ނަމުގަ މި ޕްރޮގްރާމް ގެނެސްދޭ އިރުގަ ޖުމްލަ ގޮތެއްގަ އެންމެ ފުރަތަމަ ރައްޔިތުންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ ރަމަޟާން މުބާރަކް އިނގޭތޯ ހީނާއަށް އަދި ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި ޓީވީ ތަކުގެ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ޝާމިލްވާ ގޮތަށް ހުރިހާ ބޭފުޅުންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ ދަންނަވަން، ތަހްނިޔާ އަރިސް ކުރަން. އެއާ އެކުގަ ވަރަށް މުހިންމު ޕްރޮގްރާމެއް ހަގީގަތުގަ މިރޭ ތި ފެއްޓެވީ އިނގޭތޯ. ރަމަޟާން މަސް އެނގިވަޑައިގަންނަވާނެ، ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ވެރިކަމާ އެމަނިކުފާނު ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ފެށިގެން ރަމަޟާން މަހުގެ ކަންތައްތައް ރައްޔިތުންނަށް ފަހި ކޮށްދިނުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް މިދިޔަ އަހަރުވެސް ކުރެއްވި. އަދި ހާއްސަ ގޮތެއްގަ މިއަހަރު ވަރަށް ކުރިޔާލާ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށް މިނިސްޓްރީތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ އަދި ޖުމްލަކޮށް މުޅި ދައުލަތުގެ މި ނިޒާމު ބައްޓަން ކުރުމުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަން އިރުޝާދު ދެއްވި އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. މިސާލަކަށް، ރަމަޟާން މަސް ފެށިގެން މިއައީ ކޮންމެ ގޭބިސީއަކަށް މަސްދަޅު ކޭހެއް ހަމަ ދޭން އެމަނިކުފާނު ނިންމަވާ އަދި މިހާރުވެސް އެ މަސައްކަތްތައް އެދަނީ ކުރިއަށް. ހަމަ އެއާ ކަރަންޓު ބިލުން 10% ޑިސްކައުންޓެއް، ފެން ބިލުން 10% ޑިސްކައުންޓް ދޭން ވެސް ހަމަ ނިންމެވީ ރަމަޟާން މަހުގެ ރައްޔިތުންގެ ހަމަ ހަރަދު ބަރަދުތަކަށް ލުއި ހޯދަދިނުމާ އާއިލާތަކަށް ކޮންމެސް ވަރެއްގެ މި ލުޔެއް ދެއްވުމުގެ ނިޔަތުގަ ހަމަ ރައީސް އިސްނަންގަވާ އެކަން ކުރެއްވި ކަމެއް ގޮތުގަ މިކަން ވެސް މި ކުރެވިގެން ދިޔައީ. ދެން ހަމަ އެއާއެކު މި ރަމަޟާން މަހު އުމްރާއަށް ދަތުރު ކުރައްވާ ހުރިހާ ދިވެހިންނަށް 1500 ޑޮލަރު ލިބޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާދެއްވި. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ވެސް ހަމަ ބަންދުވެގެން މިދަނީ ސަރުކާރު ބަންދު ދުވަސްތަކެއް ގޮތުގަ. އެ ހަމަ އަޅުކަން ކުރަން މި ހާއްސަކޮށް ރޭ އަޅުކަމުގަ ވަރަށް ހަމަ އާންމު ކަމެއް، އަޅުގަނޑު މުސްލިމުން ހާއްސަކޮށް ދިވެހިންގެ ތެރޭގަ އޮންނަ ސަގާފަތެއް ވެސް މެ ހަމަ ރަމަޟާން މަހުގެ އަޅުކަން ހަމަ މި އަޅުކަމުގަ ގިނަ ވަގުތު ހޭދަ ކުރުން އަދި މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ، މި އެ ކަންކަމަށް ފަހިކޮށްދިނުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ވެސް ހަމަ ސަރުކާރު ބަންދު ދުވަސްތަކެއް ގޮތުގަ ކަނޑައަޅުއްވާފަ. ދެން ހަމަ އެއާއެކު އެންމެ ގިނަ އަދަދަކަށް ޒުވާން ދިވެހި ހާފިޒުން އިމާމުވެ ނަމާދު އަދި ތަރާވީސް މި އިރާދަކުރެއްވިޔާ ކުރާ ރަމަޟާން މަހުގެ ގޮތުގައި ވެސް މި އަހަރު ވެގެން މިދަނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މައުޟޫގަ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތައް ޑަބްލިއުޑީސީގެ ހުރިހާ މެމްބަރުންނަށް މި ރަމްޟާން މަހުގެ އިނާޔަތް ލިބޭ ހަމަ ފުރަތަމަ ރޯދަ އިނާޔަތް ލިބޭ ފުރަތަމަ، ރާއްޖޭގެ ތާރީޚު މި ޑަބްލިއުޑީސީތައް އުފެދުނު ފަހުން ފުރަތަމަ ފަހަރަށް ވެގެން މިދަނީ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއްވެސްމެ. އެހެން މި ހުރިހާ ކަންކަމަކާ އެކުގަ ދެން އަޅުގަނޑުމެން މި އަންނަނީ މި ކާބޯތަކެއްޗާ ރައްޔިތުން މި ބޭނުންވާ އަސާސީ ތަކެތި ލުއި ފަސޭހަ ގޮތަކަށް ރައްޔިތުންނަށް، އާއިލާތަކަށް، ރަށްތަކަށް، އަތޮޅު ތެރެއަށް އަދި މާލޭގެ ދިރިއުޅުއްވާ ބޭފުޅުންނާ މާލެއަށް، ގްރޭޓަ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ބޭފުޅުންނަށް ލުއިފަސޭހަ ގޮތެއްގަ ފޯރުކޮށްދިނުން. ދެން އެކަމަށް ވަރަށް ގިނަ ތައްޔާރީތަކެއް މިދިޔައީ ވަމުން އިނގޭތޯ. މި އަޅުގަނޑާ އެއްކޮށް، މި ދެންމެ ހީނާ ޕްރޮގްރާމް ފައްޓަވަމުން ތި ވިދާޅުވި ފަރާތްތައް މިސާލަކަށް އެސްޓީއޯ، އެމްޕީއެލް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ، ކަސްޓަމްސް އަދި އެމްޓީސީސީ މިވަގުތު ނެތް، އެމްޓީސީސީ ވެސް ހިމެނޭ ގޮތަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއައީ ކުރަމުން. މިސާލަކަށް މި އަސާސީ ބާވަތްތައް ގެނައުމާ ގެންނައިރުގަ ޕޯޓް ސަރަހައްދުގަ ހުރި ގޮންޖެހުންތައް ރަމްޟާން މަހަށް ހާއްސަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމާ، އޭގެ ތެރޭގަ މި އެއާޕޯޓާ އަދި ސީޕޯޓް ވެސް ހިމެނޭ ގޮތަށް އަދި ކަސްޓަމްސުން ދެއްވާނެ ލުއިތަކާ އަދި ރަމްޟާން މަހަށް ގެންނާނެ ހާއްސަ އެރޭންޖްމަންޓްތައް މި ހިމެނޭ ގޮތަށް. ދެން ހަމައެއާއެކު އެމްޓީސީސީ ނެތަސް އަތޮޅު ތެރޭގެ ޓްރާންސްޕޯޓް ލިންކުގެ ތެރެއިން މިސާލަކަށް އެއްވެސް ކަހަލަ އަސާސީ ބާވަތެއް މަދުވިޔަސް ފޯރުކޮށްދެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުން ފަދަ ކަންތައްތައް އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ހަމަ މި ހުރިހާ ފަރާތްތަކާ އެކުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރެވުނު ބައެއް މަސައްކަތްތައް. މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ގޮތަށް، ރޯދަ މަހު ރައްޔިތުންނަށް މި ފޯރުކޮށްދެވޭ އަސާސީ ކާބޯތަކެތީގެ އަގުތައް ހިފެހެއްޓެވުމަށާ އަދި އެ ކާބޯތަކެތި ރައްޔިތުންނަށް ދަތި ނުވާނެހެން ލިބޭނެ މަގުފަހި ކުރެއްވުމަށާ އަދި ހަމަ އެހެންމެ މިހެން ގޮސް ވަރަށް ތަފާތު އެކި އެކި ދާއިރާތަކުން ރޯދަމަހު ރައްޔިތުންނަށް މި ބޭނުންވާ ބައެއް ކަހަލަ ކަންތައްތައް ފަސޭހަކޮށްދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް މިރޭގެ މި ހާއްސަ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން އަޅުގަނޑު އެނބުރިލާނަން ހަމަ އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން މި ވަގުތު ޚާއްޞަ އެޕްލިކޭޝަނެއް އެބަ ލޯންޗް ކުރައްވާ. މިވެސް ހަމަ ރޯދަ މަހު ރައްޔިތުންނަށް ކާބޯތަކެތީގެ އަގު ހުރި ނެތް ގޮތް އަންގާދިނުމަށްޓަކާ އެހެންނޫންތޯ ކުރިއަށް ގެންދެވޭ އަގު މަގު މި ނަމުގަ ލޯންޗް ކުރައްވާ ޚާއްޞަ އެޕްލިކޭޝަނެއް. ހަމަ މިހާ ހިސާބުން މި އެޕްލިކޭޝަން ލޯންޗް ކުރަމުން އަޅުގަނޑު މިނިސްޓަރ ދަންނަވާލާނަން. އަސާސީ ކާބޯތަކެތި ރައްޔިތުންނަށް ހެޔޮއަގުގަ ފޯރުކޮށްދިނުމަށް މި ސަރުކާރުގެ ފަރާތުން ވަރަށް ބައިވަރު ސިޔާސަތުތަކެއް ދަނީ ތަންފީޒު ކުރަމުން. މި ސިޔާސަތުގެ ދަށުން އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން މިވަނީ އަގުމަގު ޕޯޓަލްގެ ނަމުގަ ޕޯޓަލްއެއް އިފްތިތާޙުކޮށްފަ. މި ޕޯޓަލް މެދުވެރިކޮށް ރައްޔިތުންނަށް އަސާސީ ކާބޯތަކެތީގެ ހެޔޮ އަގުތައް އެއްތަނަކުން ފޯރުކޮށްދެވޭނެ. މި ޕޯޓަލުން ފެންނަން ހުންނާނެ އަގުތަކަކީ އަޅުގަނޑުމެންގެ އިންސްޕެކްޝަން ޓީމްގެ ފަރާތުން ކޮންމެ ހަފްތާއަކު ފިހާރަތަކަށާއި ބާޒާރުތަކަށް ގޮސް އެއްކުރާ މައުލޫމާތު. މި އަގުތަކަކީ މިވަގުތު ބާޒާރުގައި ފިހާރަތަކުގައި އަސާސީ ކާބޯތަކެތި ލިބެން ހުރިކަމަށް އަޅުގަނޑުމެންގެ ސާމްޕަލުން ދައްކާ އެންމެ ހެޔޮ އަގުތައް. މި ޕޯޓަލްގައިވާ އަސާސީ ކާބޯތަކެއްޗަކީ ބައިނަލްއަގުވާމީ އަދި ދިވެހިރާއްޖޭގެ ކަމާބެހޭ އިދާރާތަކުން އަސާސީ ކާބޯތަކެތި ކަމުގައި ކަނޑައަޅާފައިވާ މިންގަނޑުތަކަށް ރިއާޔަތްކޮށް ތައްޔާރުކޮށްފައިވާ ލިސްޓެއް. މިވަގުތު އަގުތައް މޮނިޓަރ ކުރަމުން ގެންދަނީ މާލެ ސަރަހައްދުގައި ހުޅުމާލެ ފޭސް އެކެއް އަދި ފޭސް ދޭއް ހިމެނޭ ގޮތަށް. އަދި ކުރިއަށް އޮތްތަނުގަ އަތޮޅު ތެރޭގެ އެކި ރަށްތައް ހިމެނޭ ގޮތަށް މި މަސައްކަތް ފުޅާކުރުމަށް ވަނީ ރޭވިފަ. އަދި މި އެޕްލިކޭޝަންއަކީ ކޮން އެޕްލިކޭޝަންއެއް ކަމާ އަދި މި އެޕްލިކޭޝަންއިން ރައްޔިތުންނަށް ލިބިގެންދާނެ މައުލޫމާތުތަކަކީ ކޮބައިކަން މި ވީޑިއޯ ކްލިޕްގެ ޒަރީއާއިން ހާމަވެގެން މިދޭ. މިނިސްޓަރ ހަމަ އަޅުން ހަމަ އިތުރު ބޭފުޅުންނަށް ސުވާލު ދިއުމުގެ ކުރިން އަދި ހަމަ ދަންނަވާލަން ބޭނުންވޭ، މި އެޕްލިކޭޝަންއާ ބެހޭ ގޮތުން އިތުރު އެއްޗެއް ވިދާޅުވާން އޮތީ. އަދި މި ބައެއް އަޅުންމެ މި ދެން ރަމްޟާން މަހާ ގުޅިގެން ލޯންޗް ކުރިޔަސް މި އެޕްލިކޭޝަންގެ ބޭނުމަކީ ދެންމެ ޕްރެޒެންޓް ކުރެއްވި ފަރާތުން އެ ފާހަގަ ކުރެއްވި ގޮތަށް، މީގެ އަސާސީ ބާވަތްތަކުގެ މި ރިފަރެންސް އަޅުގަނޑުމެން މި ނަގަނީ، މި ބައިނަލްއަގުވާމީ ގޮތުން ވެސް އަސާސީ ބާވަތްތަކުގެ ތަކެއްޗަކީ ކޮބައިކަން މި ފާހަގަ ކުރާ އިންޓަނޭޝަނަލް ބައެއް މި ރެކޮގްނައިޒްޑް އިންސްޓިޓިއުޝަންސްތައް އެބަ ހުރޭ. އެ ފަރާތްތަކުގެ މިންގަނޑުތަކަށް އިނގޭތޯ. ދެން އެއާ އެކުއެކީގަ މި ރައްޔިތުންނަށް މި ލުއިފަސޭހަ ގޮތެއްގަ ގޭތެރޭގަ ބޭނުންވާ ކެއިން ބުއިމަށް ބޭނުންވާ ސާމާނުތައް ހޯދަދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވަރެއް އިނގޭތޯ. އެ މަނިކުފާނުގެ ރިޔާސީ އިންތިހާބުގައި ދައްކަވަމުން ގެންދެވި އެއް ވާހަކަފުޅު އިނގޭތޯ. އެއާއެކު ހާއްސަ ގޮތެއް އަޅުގަނޑުމެން މި ބަހައްޓަނީ ބަރަކާތްތެރި ރަމްޟާން މަސް ހަމަ މި އަންނަ އިރު އިނގޭތޯ. އެއީ ކުރިޔާލާ މި ތައްޔާރުވެގެން މި ދެންނެވި އެކި އެކި ކުންފުނިތަކާ ވެސް ވާހަކަ ދައްކައިގެން. ދެން މި އެޕްލިކޭޝަންގެ މި ލިބޭނެ މި އެކި އެކި ފައިދާތަކުގެ ތެރޭގަ ވިޔަފާރިވެރިންނަށް ނުވަތަ ވިޔަފާރި ކުރާ ފިހާރަތަކަށް އަޅުގަނޑުމެން ދޫކޮށްލާނަން އެބޭފުޅުން އަމިއްލަޔަށް މި އެޕްލިކޭޝަންގަ އަގު ޕޯސްޓް ކުރަން އިނގޭތޯ. އެއީ މީގެ ދެން އޮތް މަރުހަލާއަކީ. މިހާރު މި ދެންމެ ފާހަގަކުރެއްވި ގޮތުގަ އަޅުގަނޑުމެންގެ އިންސްޕެކްޓަރުން އެކި ތަންތަނަށް ގޮސްގެން ހޯދާ އަގުތައް މި ހުންނަނީ. ދެން އެއާ އެކުގަ ރާއްޖޭގެ އަތޮޅުތެރޭގެ ރަށްތަކުގެ އެބަ ހުރޭ މި ބައެއް ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންސްގެ ބައެއް މި ތަންތަން. ދެން އަޅުގަނޑުމެން ސިޓީޒް މިނިސްޓްރީއާ ވެސް ވާހަކަ ދައްކައިގެން ކައުންސިލްތައް ވެސް ހަމަ މި މަސައްކަތުގެ ތެރޭގަ ޝާމިލް ކުރަން މި ބޭނުންވޭ. އެހެންވީމަ ރަށްރަށާ މި ސިޓީތަކާ އަދި ގްރޭޓަ މާލެ ސަރަހައްދުގަ ވެސް ބޭނުންވާ ވިޔަފާރިތަކަށް ވެސް މުސްތަގުބަލުގެ އިރާދަކުރެއްވިޔާ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ބައިވެރިވެވޭނެ އަގު ޕޯސްޓް ކުރަން. އެހެން މި އެޕްލިކޭޝަން ވެގެން ދާނީ ކޮންމެ ރައްޔިތަކަށް ވެސް އަގު އެންމެ ހެޔޮ އަގު ބަލާލަން ބޭނުންވީމަ ބަލާލެވޭނެ އިންތިޒާމް ހަމަޖެހިފައިވާ އެޕްލިކޭޝަންއަކަށް އިނގޭތޯ. އެއީ މީގެން ލިބޭނެ ފައިދާއަކީ. އާދެ، މި ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން ދެން ރައްޔިތުންނަށް ބޭނުންވާ ޒަރޫރީ ބައެއް ބާވަތްތައް ހަމަ ސްޓޮކް ދެމެހެއްޓާ އެ އެއްޗެއް ބެލެހެއްޓުމުގެ ކަންތައް ކުރައްވާ އެއް ފަރާތަކީ އެސްޓީއޯ. ކިހިނެއްތޯ މިފަހަރު ރޯދަޔަށް ތައްޔާރުވުމަށްޓަކާ އެސްޓީއޯއިން ވެފަވާ ތައްޔާރީތަކަކީ ކޮބައިތޯ އަދި ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ ރައްޔިތުންނަށް ބޭނުންވާ ބައެއް ކަހަލަ ބާވަތްތައް؟ މިސާލަކަށް އެންމެ ބޮޑަށް މި ބޭނުންވަނީ ފިޔާ، އަލުވި، ބިސް ކަހަލަ ބާވަތްތައް. އެހެންވީމަ މި ބާވަތްތައް ރައްޔިތުންނަށް ހަމަ މެދު ނުކެނޑި ހުސް ނުވެ ލިބޭނެ ގޮތަކަށް ކިހާވަރެއްގެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަތޯ ވަނީ މިފަހަރު؟ ޝުކުރިއްޔާ ހީނާ. މި ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެސްޓީއޯގެ މާލޭގަޔާ އަޅުގަނޑުމެން މި ފިހާރަ ހުންނަ ބައެއް ރަށްތަކުގަ ވެއާހައުސް ސޭލްއެއް ޖެއްސިން. އެއީ ރޯދަމަހު މި ބޭނުންކުރާ ބަދިގޭ ސާމާނުތަކަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން އަގު ހެޔޮކޮށް ތަކެތި ފޯރުކޮށްދޭން ވެގެން ބޭއްވި ސޭލްއެއް. ދެން ވަރަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނު. އެއާ ގުޅިގެން އަޅުގަނޑުމެން އިތުރު ސްޓޮކްތަކެއް ވެސް ގެނައިން. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެން އިކޮނޮމިކް މިނިސްޓްރީއާއެކު، އިކޮނޮމިކް މިނިސްޓްރީން އޮވޭ އެކުލަވާލާފަ އެސެންޝަލް އައިޓަމްތަކުގެ ލިސްޓެއް. އޭގެ ތެރެއިން ރަމްޟާން މަހަށް ޚާއްޞަކޮށް މި ބޭނުންވާ ކާބޯތަކެތީގެ ލިސްޓު އިކޮނޮމިކް މިނިސްޓްރީއާއެކު ފާއިތުވި ދެތިން މަސް ތެރޭގަ ރިވިއު ކުރިން. ކޮންމެ ހަފްތާއަކު މިނިސްޓަރު އިންނަވައިގެން ބައްދަލުވުންތަކެއް ބާއްވައިގެން އަޅުގަނޑުމެން ލިސްޓު ރިވިއު ކުރިން. އޭގެ ތެރޭ ބާޒާރުތަކަށް މި އަންނަ، ބާޒާރަށް މި އަންނަ އަގުތަކަށް އަންނަ ބަދަލު ދެނެގަތުމާ، މުދާތައް މަދުވަނީ ކޮން ދިމާލެއްގަ ކޮން މުދަލެއްތޯޔާ، ކޮން ކަހަލަ ގައުމު